엄마, 내가 책을 읽어줄게. 응? 쿠키 한 입의 행복 수업이야. 응? 읽어볼게. 응? 쿠키 한 입의 행복 수업. 기대한다는 건 이런 거야. 온종일 쿠키 만들 생각만 했어. 정말 신난다. 얼른 만들고 싶어. 전통을 지킨다는 건 해마다 똑같은 때에 특별한 앞치마를 차려입고 똑같은 쿠키를 굽는 거야. 실망하다는 건 이런 거야. 난 별 모양 쿠키를 만들려고 했는데 생각했던 거랑 영단판이야. 즐긴다는 건 이런 거야. 자, 이제 색설탕을 뿌려볼까? 고마움을 표현한다는 건 이런 거야. 함께 쿠키를 구우니까 정말 좋아요. 풍성하다는 건 이런 거야. 세상에 이 멋진 쿠키들 좀 봐. 베푸는 마음이랑 쿠키를 하나도 받지 못한 사람들을 위해 커다란 꾸러미를 따로 마련해 둔 거야. 책임을 다한다는 건 이런 거야. 쿠키들을 정리하고 하셨지요. 정리하라고 하셨지요. 맡겨만 주세요. 절제하다는 건 파티에 가서 쿠키를 20개씩 먹거나 난 하나도 먹지 않은 게 아니라 적당히 먹는 거야. 보답한다는 건 이런 거야. 오늘 친구 집에 가서 쿠키를 만들 거예요. 다음엔 친구를 우리 집에 불러서 쿠키를 만들래요. 좌절한다는 건 이런 거야. 이럴 수가, 또 쿠키를 태웠어. 끈기 있다는 건 이런 거야. 쿠키를 굽고 또 굽다 보니 마침내 하나도 타지 않은 쿠키를 만들었어. 이기적이라는 건 다른 사람한테 물어보지 않고 마지막 남은 쿠키를 가져가 버리는 거야. 생각이 깊다는 건 이런 거야. 이웃집에도 쿠키를 좀 갖다 드리자. 외롭다는 건 이런 거야. 나 혼자 먹으니까 쿠키가 별로 맛이 없네. 나눈다는 건 이런 거야. 맛보라고 가져왔구나. 고마워. 우리 제 쿠키도 한번 먹어볼래? 감사하다는 건 식탁에 모여앉은 사람들과 차려놓은 쿠키를 둘러보며 기쁨을 느끼는 거야. 가족이란 크리스마스 쿠키를 함께 나누어 먹는 사람들이야. 환영하다는 건 특별한 손님을 위해 쿠키를 준비하는 거야. 믿음이란 이런 거야. 내 눈으로는 볼 수 없겠지만 그분은 꼭 와서 쿠키를 드실 거야. 난 알아. 기쁨이란 이런 거야. 나는 행복해요. 랄랄라. 쿠키 굽는 냄새가 정말 좋지 않아요? 평화롭다는 건 아무도 남이 가진 쿠키에 신경 쓰지 않고 지금 자기가 가진 쿠키에 조용히 만족하는 거야. 희망은 나는 이런 거야.
어쩐지 좋은 일이 생길 것만 같아. 엄마, 잘 들었지? 잘 읽어줘서 안녕. 고마워.